청아로 준 거야. 하이. 하이. 아이고 시원해. 힘 빼시고 힘 빼세요. 고객님 시원하세요? 또 이쪽으로. 가만히 있네? 좋아해. 해달라 그러는가? 그 아까 그 포즈는. 시원하겠다. 한 번 더 힘 빼세요. 모스. dum. 짠. 마감이 완전 깨끗해. 올스타. 올스타. 어때? 열어보니까 마음에 들어? 응. 신어볼 거예요. 색깔이 아이보리여서 더 이쁜 것 같아. 얘도 검정이라서 더 이쁜 것 같아. 이거 검정. 여기 이거 마크. 아 맞아, 더 선명한. 하, 예쁘네. 이렇게 블랙 해주세요. 이렇게 있는 거야. 예쁘다. 오. 오, 좋아. 되게 편한데? 뒤에가 엄청 귀여워. 뒤에. 성공이다. 어. 완전 일본 같아. 짱. 구름 저 걸려있는 거 짱. 우와, 물이다. 물이다. 진짜 엄청 날씨도 좋고 모든 게 완벽해요. 짠. 짠. 나 일본 안 가봤지만 일본 같은 그런 느낌. 엄마 너무 빨리 가는데? 잠시만. 방앗간이랑 커피를 같이 해서 되게 특이한 집이에요.
그럼 하나만 살까? 응. 바이올리니스트 김재원, 첼리스트 이정현, 저희적으로 438번. 여기 이게 여기잖아. 우리 W 캐슬. 근데 이리 와. 뷰 맛집이네. 우왕. 지브리 영화 같다, 엄마. 지브리 주인공 같다. 공방 운영할 것 같이 생겼어. 이건 뭐예요? 이거 긴 핫도그예요? 핫도그를 양쪽에서 패서 누른 것 같이 생겼네요. 우와. 잔잔하이.